ហើយនៅទីបញ្ចប់ខ្ញុំសូមយកយុទ្ធសាស្ត្ររបស់ដំគ្រូសាស្ត្រខ្មែរជួយខ្មែរដំណោះជាតិដែលបានខ្ញុំបានជំរាបថាតើឯកឧត្តមប្រធានលោកប្រើយុទ្ធសាស្ត្រអ្វីខ្លះដើម្បីនឹងរំដោះប្រទេសខ្មែរអានេះជាសរុបចប់ទៅលោកស្រីធីវីរតបន្តិចទេណាបាទអត់យូរទៀតទេបាទសូមទោសដើម្បីបញ្ចប់គឺយកយុទ្ធសាស្ត្ររបស់ដំគ្រូសាស្ត្រខ្មែរជួយខ្មែររំដោះជាតិយើងខ្ញុំសូមបញ្ជាក់ជំហរថានៅពេលដែលឧត្តមក្រសាលខ្មែរជួយខ្មែររំដោះជាតិចូលទៅកាន់កាប់ដឹកនាំប្រទេសជារបបសាធារណរដ្ឋយើងបាច់ខាតត្រូវតែសើរើនិងប្តឹងផ្តល់យកទឹកដីខ្មែរដែលបានបោកបន់បាត់បង់យកមកវិញរួមទាំងកោះត្រល់ផងទៅតាមយន្តការអន្តរជាតិតាមកិច្ចព្រមព្រៀងក្រុងប៉ារីសនិងតុលាការយុត្តិធម៌អន្តរជាតិយើងមានផែនការយុទ្ធសាស្ត្រត្រជាក់និងក្តៅទាំង5សម្រាប់ដោះស្រាយបញ្ហាខ្មែរគឺហ៊ានស៊ីហ៊ានសងហ៊ានធ្វើហ៊ានទទួលខុសត្រូវមិនមែនដោយក្រុមពួកអាជនក្បត់ជាតិអាយ៉ងហ៊ុនសែននោះទេលើកនេះគឺខុសគ្នាពីមុនមកចៅយួនកុម្មុយនីសនិងចៅកុម្មុយនីសចិនដីគោកត្រូវតែដឹងហើយថាអ្វីទៅដែលប្រជាពលរដ្ឋខ្មែរដែលជាម្ចាស់ទឹកម្ចាស់ដីម្ចាស់អត្តសញ្ញាណខ្មែរម្ចាស់សិទ្ធិសេរីភាពនិងជាម្ចាស់ឯករាជ្យភាពដែលយើងចង់បានដោយប្រជាប្រដ្ឋដតេឯទៀតគឺយើងចង់បានដូចគ្នាដែរឧត្តមទៅប្រសាខ្មែរជួយខ្មែររបស់ជាតិមានគោលការណ៍ច្បាស់លាស់ផែនការច្បាស់លាស់ទិសដៅច្បាស់លាស់គម្រោងការច្បាស់លាស់ថាវិការច្បាស់លាស់គឺមានចង្ក្នងអង្គការអ្នកច្បាប់អន្តរជាតិដែលជាអង្គការហិរញ្ញវត្ថុនៃការិយាល័យត្រួតពិនិត្យរដ្ឋាភិបាលអន្តរជាតិ UNOITC និងក្រុមឆាត់ឧត្តមទុនប្រសាគណៈកម្មាធិការមហាអំណាចស្រមោពិភពលោកក្រុម300 The New World Order ឯកឧត្តមសាស្ត្រាចារ្យបណ្ឌិតដំឆរៃជាអគ្គមេបញ្ជាការអង្គការ UNOITC ជាអង្គការអ្នកច្បាប់អន្តរជាតិមានសិទ្ធិត្រួតពិនិត្យរដ្ឋាភិបាលអន្តរជាតិជាអ្នកគ្រប់គ្រងមរតកទាំង9តំបន់តាមសន្ធិសញ្ញាអន្តរជាតិជាចំហឬសម្ងាត់ជាម្ចាស់រួមបញ្ចូលគ្នានៃកិច្ចនីតិទ្រព្យធានាឥណទានអន្តរជាតិនៃបំណុលសកលដោយមានសិទ្ធិអំណាចពេញលេញក្នុងការគ្រប់គ្រងកម្មច្បាប់ Security Clearance Level 5 Active Field Senior Special Operation Officer មន្ត្រីជាន់ខ្ពស់ផ្នែកប្រតិបត្តិការពិសេសនៃទីភ្នាក់ងារស៊ើបការណ៍សម្ងាត់កណ្ដាល CIA ដែលប្រតិបត្តិដោយប្រជាជាតិនៃពិភពលោកនិងជាសមាជិកអចិន្ត្រៃយ៍នៃឧត្តមក្រុមប្រឹក្សាគណៈកម្មាធិការក្រុមគមីធី300ឬ The New World Order របស់រដ្ឋាភិបាលមហាអំណាចស្រមោលពិភពលោកផែនការយុទ្ធសាស្ត្រទី1អន្តរសហគណៈមេវិធីចម្រុះអន្តរជាតិទាំង8រូបបានស្រាវជ្រាវបានឯកសារពាក់ព័ន្ធជាមួយនឹងកិច្ចព្រមព្រៀងចុះថ្ងៃទី4ខែមិថុនាឆ្នាំ1949រឿងទឹកដីភាគខាងក្រោមហៅកម្ពុជាខាងក្រោមរួចស្រេចគ្រប់គ្រងទាំងអស់ហើយផែនការយុទ្ធសាស្ត្រទី2អន្តរសហគណៈមេធាវីចម្រុះអន្តរជាតិទាំង8រូបឬមួយប្រទេសបានធ្វើការងារការទូតសម្រាប់សម្រួល lobby ជាមួយប្រទេសជាម្ចាស់ហត្ថលេខីដែលបានចុះកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសដើម្បីការពារបូរណភាពទឹកដីប្រទេសខ្មែរចុះថ្ងៃទី23ខែតុលាឆ្នាំ1991រួចជាស្រេចហើយផែនការយុទ្ធសាស្ត្រទី3ឧត្តមក្រសាលខ្មែរជួយខ្មែររបស់ជាតិនិងគណៈបកខ្មែរជួយខ្មែរកំពុងរៀបចំខ្លួនមុនប្រកាសរៀបចំរដ្ឋបាលរបបសាធារណខ្មែរថ្មីក្រៅស្រុកពេញច្បាប់ត្រូវបានទទួលស្គាល់ពីបណ្ដាប្រទេសយ៉ាងតិចណាស់50ប្រទេសទូទាំងសកលលោកផែនការយុទ្ធសាស្ត្រទី4អន្តរសហមេធាវីទាំង8ប្រទេសជាតំណាងឲ្យឧត្តមក្រសាលខ្មែរជួយខ្មែររបស់ជាតិនិងក្រុមគណៈកម្មាធិការមហាអំណាចស្រមោពិភពលោកក្រុម300ឬហៅថាអង្គការ The New World Order ត្រូវចាប់ផ្ដើមដាក់ពាក្យបណ្ដឹងជាផ្លូវការនៅតុលាការដែលមានសិទ្ធិអំណាចគ្រប់គ្រងលើសកលលោកទាំងស្រុងនៅពេលណាដែលយើងប្រកាសជារដ្ឋាភិបាលស្របច្បាប់ការបណ្ដឹងនេះនឹងដឹងទុកជាមុនថាឈ្នះទៅលើការបណ្ដឹងទាំងពីរខាងលើនេះដោយខានតែបាទផែនការយុទ្ធសាស្ត្រទី5បន្ទាប់ពីបានទទួលសារក្រម judgment ប្រកាសសម្រេចឲ្យឧត្តមក្រសាលខ្មែរផ្នែកជួយខ្មែររបស់ជាតិឈ្នះការបណ្ដឹងក្តីឬមួយរបបសាធារណរដ្ឋឬមួយរដ្ឋាភិបាលរបបសាធារណរដ្ឋឈ្នះការបណ្ដឹងក្តីទាំងនេះឧត្តមក្រសាលជាតិបានគិតថាឧត្តមក្រសាលខ្មែរជួយខ្មែររបស់ជាតិคล้ายទៅជាឧត្តមក្រសាលជាតិទៅថ្ងៃអនាគតនឹងរដ្ឋាភិបាលរបបសាធារណរដ្ឋខ្មែរត្រូវចាត់ការអនុវត្ត
หรือสากรมหนึ่งสาดิการบอตุลาการอนตราจีตโดยบานแจ้งตามสากรมสำรักประกูลจูงมกรัฐบาลสาธารณรัฐไทยอ่อนบานประสิทธิเพียบเจตีบอมพอดบาทนิชีย์ยศภายในการยุติศาสตร์พรามจำนวนได้ไอ้ดำประเทียนลูกแตงแต่มีประสาทยังทว่าบานยี่ห้อยปนตายยังมันบานเลือกโยกโบกยี่บานยังรบเติบไทยนี่ของบานเลือกโยภายในการยุติศาสตร์แต่พรามจำนวนแต่งได้แต่งตระเกียบมกจมเรียบจูนดาวบางพระองค์ไปเจอประคมาเอาลูกบานเชียบจะตรงเตือนตาพร้อมคือท่าบังรวบบังร่วมนโกขมาเว้นคือท่าจมพวกกอดกอดเชี่ยวคลุมกอดท่ากอดอาจฝึกการโดยสารความมีสมรรถภาพมีรัตภาพมีอังคารกลมใบร้อยแต่มาดองปลูกกลมใบร้อยโดยยังบางในเยื่อจังกินเนี่ยบังการสังเครียมกินเนี่ยผลลดสังเครียมเกลือเลือดกำดับใบเกลือแตกอ่อส่งใบสหรัฐอเมริกาคือชาความนั้นเนี่ยจะเป็นที่ได้ความจะโชว์ชั่วอานัดวุ่นชั่งมาดองบุญชั่งมาดองเป็นเนี่ยในผมเบลปีกร้อยเนี่ยในต้องมองปีกร้อยคือกลมใบร้อยยังแต่มาดองในเรือปีผมโลกคือกลมใบร้อยส่งใบแต่ปฏิจจ์ก็เกลือเนี่ยในคางปีกร้อยกิจจ้องเอาเรื่องละครเรื่องไม่คือเกลือเนี่ยสำไรโดยเฉพาะยังมีพบดิสนาโดยเฉพาะจะมีปิมเซมิงมีไอดอมมันเนี้ยมีจีกงขมายมันเนี้ยได้เชื่อหรือได้กระผมใบปอนเนี้ยผมใบปอนเรียนเนี้ยหรือผมรู้เชื่อตั้งไอ้กันกับไรนั้นคือทำมีนกุลมีนคือท่าปานเกิดมีสมรรถภาพรัฐภาพเก็บแซมมีนอังคารกรมใบร้อยตรงเนี้ยถนนการตู้โดยเชื่อบานเย็นจังเป็นอะไรอย่างปากกาเชื่อรัฐบิบาเพียงเป็นอะมีประเทศยามตั้งห้าสิบประเทศได้เกจำตัวสกอลยังให้บานเจกอดถือการตรงเนี้ยถนนการตู้โดยมันจังเรื่องในอาหรับอิสราเอลเรื่องในเม็กซิกเรื่องในตาไอ้ในแคนาดาเรื่องในออสเตรเลียเรื่องในนิวซีแลนด์เรื่องในประเทศไทยเป็นสมัยที่บานตัวไอ้กษัตริย์มวยคือท่าคือถ้า MOU หรือเวียงเข้มจังยี่แต่สถาบันประมหาศัตรูจะมวยหนึ่งอุดรจะมวยคือถ้าไอ้ดำประเทียนจะตรงแต่เรื่องคือถ้าช่วยเนี่ยไอ้ช่วยยื่นยื่นช่วยเนี่ยไอ้อันนั้นคือถ้ายื่นยื่นสุดสับย้อนย้อนบางใครถ้าเกี่ยวพ่อไปย้อนจังอ้อบางโป่งสัตว์แต่เกี่ยวพ่อไปย้อนมายื่นอันนี้พ่อไปย้อนไอ้เกี่ยวที่แกมันยื่นมวยยื่นเต้ให้กรมติดเชื่อเนี่ยจังอ้อเนี่ยจะประกาศใส่กับไปกับปกนึงเวลาบางการเนี่ยคาเปอร์วิลีน้อมแต่เอาขมายนึงคาเปอร์วิลีหาเอาไปเชื่อประขมายการเวทีนี้ที่พวกเกมมันอาช่วยยื่นบางเต้สกเกมเนี่ยแม่กับปงมีปัญหาจมูกจมอกรบเนี่ยเรื่องปีพบโลกเรื่องสังเครียมโลกเรื่องที่ใบพองก็อาจจะเซตแต่ไก่โกวิมีปัญหาครบใบยางแต่งอ๋อโดยเฉพาะกิมมีเป็นนามาดักสายไอ้ขมายเทียนนุกิดักสายไอ้เชนดองให้ให้แบบขมายคนไอ้เหมือนผมดักสายก็แต่เอาเกชื่อขมายเกได้บังพลส่งไปกันหน้าเมทีวีบอกเยอะนะไปคลักแกเอายังแต่เซคุณยังเติมประเทศแต่ประเทศแต่ไรนะแต่งอ๋อแม่งกิตโยเลยไปเยอะแม่งเป็นแกเอายังเธอไอ้ขมายเธอเก๊กความนั้นปีคอยช่วยปัญหาแบบขมายยังเอาเถื่อแต่ทำไมเหมือนกันโดยเรื่องเอาแต่เซ่สมบทเติมประเทศแต่ประเทศยาโยนจังสัตว์แต่กูท้าวกันหน้าเมทีวีแกเอาแต่เซ่แต่เก๊ดำไปบางพอตางนั่งดำไปกิตินเย่เพียบทักขมายก็สกัดเต้หรือเบียบกิเธอการจะเรื่องบอกเก๊ปัญหากิเธอขมายยังเธอเถื่อคุณยังไปยังเอาเถื่อยังเอากิตมาเถื่อเอายังแต่อ้อไม่บางปนย้ำมันเยอะได้ส่งไปใส่ก็ได้จำเอากิเธอเอายังแต่อ้อไม่เนี่ยคลาท้าวเงิบกายได้ผิดพูนนึกแต่จะนับขมังบอกเก้ป้าต่อคนนี้ยังจะนับอะไรต่อคนนี้ยังจะจะนับขมังบอกเก้ต่อคนนี้ป้าต้องสุกจะไม่จะนับขมังต่อคนนี้ได้จำไงงอบเถอะป้าบอมปนจะเอาทรายมาแต่เนื้อคงจะนับนะครับมันเกิดแต่ถึงเงิบกี่ดังเงิบได้อะไรบอมอะไรบอมมีดำกระเบื้องขมายจุดขมายบอจีดต่อตัวสับไทยเนี่ยป้าปนก็ทำไม่คงจะนับขมายเก้เธอไม่เถอะก็สนามาเก้ยอมมาดองแคลมวยมันดองแคลมวยมันดองแคลมวยจังไอ้เบี้ยแม่หรือมึงเงิบไอ้เข้มจะเบี้ยบังจังไทยเก่าเนี่ยขนาดยืดเป้ตัวไปยังย่ออาแซนบอกกัดโตปะฮาจิบก็ไปงอบไปแบบเอาเมนต์ลายแท้นะก็ตั้มตายไปสัญญายืดเป้บางใครไทยยังเชื่อทำกระดับใบเกบาไทยเกตัวกลายยังบาทนั้นเหมือนที่กระดับเกตัวยังครับบางพอนเหมือนประเทศเราไทยเกตัวนั้นเหมือนที่เงียดย่อมาวิ่งได้นะบางพอนกัมพูชาเขาเคยหาจัดสับสนามเชียงไฮตาโดยฉะนั้นมันก็มาคนตัวน้อยก็มายืดเต้แต่ยืดหายจรวดหายป้าบ้าหายยังเจงหายยาคอเท่านั้นบางปนอุดมคำภาษาทำไมจูเขาอย่างบ้านเย็นมาลองทำลองที่ยังเจงหายยังถ้วยกายังคำปรังหายโดยเข้มจังเข้มเหมือนแม่นที่เนี่ยผมว่าจะซาเต้บางปนเข้มอาเมียนเนี่ยผมว่าจะซาปนแต่โดยซาชื่อจับโดยสายเชียร์จังดังทำไม่ประเทศทำไมก็บอกเข้มเนี่ยบอกยังเนี่ยกูเวทเนี่ยไหมประเทศประเทศทำไมยังกูเวทเนี่ยไหมตอนที่ยื่นเราเคร่งโด
บอาศัยเงยถ้าอาณาชนะอาณาเสประวัติศาสตร์จะมาสับไทยมีแต่เสประวัติศาสตร์บำเพ็ญแต่อ้อสมัยแต่ไงใครการเมืองก็มีบำเพ็ญได้ประวัติรูปเมืองก็บำเพ็ญได้ซะแต่โกนนาการมาเตปดาไปจูนมาใส่นะนี่ยายพ่อบอกบอกมาเชื่อเวียจะเชื่อตั้งโดยซาเชื่อเวียยังไงมาไม่เชื่อแต่รัฐแต่เธอไทม์เตอร์ไทม์เตอร์ที่ยังจะลบมาเวงบอกผมปึ้งแต่เลสักพระมหากษัตริย์ก็มันลบพระมหากษัตริย์อ่ะพระมหากษัตริย์นั่นโกนยวนกัดยวนเอายังทำให้บอกผมถึงกรุบอ่ะใส่กองกัดยวนอ่ะใส่เตยจะที่ไม่โกนยวนที่อันนั้นทุกคนยังจะบอกว่ามันเตยได้บอมโพนเอาไปแต่สมบัติในมุกเวียงตั้งปองบางการในตัวมุกตาชองแต่ส่วนชาวบ้านแต่จะต้องถูกเตยปองไอ้แค่คิมคิมเตยมันเตยดังคนไอ้ให้ตาให้จะยกไปเตยมวยเลยไปพบลูกนานายมันนึกเตยมันนึกรวมบาลเล่ต้นหรือบัวหรือไว้ยอมมาไอ้ดักงอมประเทศไม่มวยสเตยไม่เตยบอมโพนโดยฉะนั้นบอมโพนเธอเกิดกูเตยยืมใจหายยืมปากกาหายบางปอนต์ต่อคนนี้ให้ไปจื้อเกตแต่โซ่ที่ยังคลั่งเกตบ่ายเคยได้บางปอนต์มาเพิ่มเปิดขนาดป้าเกตดังทำซูมซัวปวดนั่งรถมาจับใบจมูกบางกระซ่าแล้วเกตเกตเตี้ยยอดตาบ้าแต่มันเพิ่มเปิดนั่งแต่จมูกเกตบ้าตาหายว่าแล้วเนี่ยครับแต่ประกาศใส่ที่แต่ประกาศเธอใส่กับประกาศมาเมินใส่สุของค์การที่กดบอกซาใจเนี่ยบุบยอมเนี่ยโชว์บ้านบุบยอมมันช่างคล้องบางปอนต์ใส่นึกจำไม่บางปอนต์ชื่อยูอะไรหนึ่งทีบุบยอมมันช่างคล้องช่างคล้องแล้วเหมือนบางทีแต่จวบไปเออสมาชิกสภามันเนี่ยทอดอวดเสียวจะจบเออประเจอเลยเออสมาชิกสภานี่สภาบอกสายเชิงออกเชิงเต้บางพอนตัวแต่ขมายนั่งเงือบครัวไม้นี่ครัวไม้ต่างอ้อกาปาติวัดบางพอนเข้ามาในเย่อยู่มวยออกลบประเทศชาคอมเตอร์เข้ามาคลายนั่งเชิงเข้ามาในเย่คำสมัยดำเทียนไอ้ดำประเทศบ่ายเส้นเจ้าไอ้ดำมีเพลียใบตองออกชมโจชมโจจะเพลียมวิเทียร์ยังยันเชิงว่าพอนั่งเขี้ยมันดีเย่หายตักบางปอนจูริมเชียงควายเขี้ยมดีเย่นี่นะมันแม่งเขี้ยมมีคังก้อนเขี้ยมันนักบางปอนนี่แต่เขี้ยมดีเย่เป๊ะคลักเขี้ยมท่าบางปอนเจ้าท่าฮะโอ้คลายนี่คลายนู่นเขี้ยมันจะมีไอ้ดำประเทียมปิมสมัยสมัยไงเขี้ยมท่าไอ้ดำประเทียมบ่าไอ้ดำประเทียมมีประสาทเบิกเพลิงใบตอเขี้ยมโจกเขี้ยมโจลโจลโตโต้หายสลับยังอ้อถึงงอมกองเขี้ยมันสู้ป้าป้ากูสาบีบใบเขี้ยมท่าโกหน่อยสู้สามีได้แข็งงอเป็นงอไปจับห้านั่งจงคลายห้าปั้มได้ไปเยอะเหมือนเทวไซจึงจะคลายเกคลายแต่คลายนี่คลายนู่เยอะเนี่ยเธอคลายจะมาปุ่มปุ่มเยอะเอาเมียนตัวสมบัติอะไรที่เขาเอาเมียนใบมาห่มนั่นนะในสกมายเอาเมียนใบขมายยังมาพังก้อนเมียนพ่อปั้มแต่เขาเมียนใบมารถไปสมุยปอนส่งสามสปรอมกิโลเมตรแต่เกมารถบ้านชนจิตาใจมาอันนั้นเขาเมียนแมนปั้มอับใบร่วมมาใบตัวคนชอบเมียนเต้ก็เมียนต่ออ่ะปุ๊บมาได้คำสับต่อเนี่ยมีนใส่เตียงนี้ปั้มไทยได้ซาประเทศชีตไอ้ดำประเทศโลกเนี่ยได้ซาประเทศชีตเข้ามาคลายเตะเนี่ยน่าเขาคลายสับใครรัวได้ปั้มไทยแต่ไม่ประเทศชีตยังคลายไม่เหมือนจะออกนี่ยังไงแต่โอ้คลายนี่คลายนู่คลายนี่คลายนู่อันนี้วิบากจัดเรื่องวิ่งได้แต่เธอคลายผู้วิ่งเมียนกงจ่ายวิ่งเมียนมาเนี่ยมาเนี่ยพิจารสมบัยวิลาได้ทรีขบแบบยังวิ่งคลายงวบไม่ต้องงวบหรอมีคลายจริงยังยังมีในใจโดยบางปงขาดแปลวิเฮก่อนยายทาสลับตื้อให้รู้การมาวิ่งความบาดได้ก่อนจังยายจังอันนี้จะพลอยตัวเจาะเทบางปงก้มรวมเครียดแต่ไปรุมเลื่อนพรมบาลเลยก็ยังรุมเลื่อนพรมบาลบางปงเอาแต่เมียนการสามเมื่อกี้เครียดสายชมทบยายหายขมาเลยได้จีสายมาจามให้ขวบใส่มวยมวยมาจานให้ปั้มแต่แกอายรวมใส่เนื้อเอาจะเจอเรื่องโดยทมอพน้ำบ้านเอาจะมีชั้นเจ้าต้องออกนี่รวมต้องออกนี่ปั้มแต่รวมจมูกขมายมีชาเต็มใดชาใดนะบางปงกลมตัวรวมว่าอายุน่าจันอามาปลอมยิงอามาหรือทำมาโจชื่อใช้จะไปปลอมยิงปั้มใบบ้าเยิงอ่านนั่นจะจับใบอากาศเต้ปั้มแต่ขมายไปประกอบในชีวิตมาจับตึกมาจับใบไปประกอบยังจับใบนี่รวมนี่ยังเพื่อการโดยสายเมียนไอ้ดำมวยช่อมจะมีท้องช่อมออกคนไอ้ดำประเทศบักช่อมอัดช่วงมวยไอ้ดำประเทศช่อมดังบักสายประเทศขมายเบียไปเพราะเบียมเช่นคล้องประช่วงมวยความมีเช่นคล้องสมัยเชียงบานดีไอ้หายยูเอ็นวายจะซีโจลเมื่อไรบางพูดไปประกำไปประกอบหายแบบบางพูดรอขมายนะไอ้เมียนแต่ตัวเนี่ยที่สมายนั่งกวาดเนาะแบบยังพ่อไอ้ลูกช่อมดัง
สียบัตรบันทึกดาวผมวยแบบย้ำพ้องไอ้ลูกจะมาดังลูซี่มันนี่สิ่งแล้วใจจะมีภาษาอันนี้คือการเปิดรวมเคลียร์แต่ไม่รวมแต่เปิดแต่ป้องได้ยังถึงเปรียบเรียมวยประธานยังต้องออกเคลียร์ยังถึงมีการนัดเคลียร์เปรียนามวยอันนี้คือจะป้องเงื่อนไปมาสกมาสามเหมือนเหมือนไงมวยไตมีมวยครบไปมาสกมาต้องออกใครทมๆประมาณสู้ไปไม่มีต้องบังเจ้าต้องออกเคลียร์ไหมปัญหาไอ้ต้องไปเชื่อลมเย็นซาลมเดินโซ่ไปมันตัวเอาเตยเจ๊จำเรียบจำคลีนอาหารเส้นบางเอาเตยเข้มยี่ยงจ้องป้อมป้อมเหมือนคำเตยไม่จ้องแต่เธอใส่ได้บางใส่จมอัดจ้องเตยเข้มเจ็ดแต่ยี่ยต้องออกเนี่ยไอ้ต้องไปเทียนจังควักมีนจ้องแต่เธอประเทศเนี่ยได้ถึงประเทศเนี่ยแดงไอ้เตยตัวนี้ที่ควักปัญหาในไม่ในหน้าจะรอกันที่ยุ่งจุงกว่าเนี่ยคลาจะรอกันที่ยุ่งจุงกว่าโอ้หลบเปรี้ยหายหลบเปรี้ยจะรอกันที่ยุ่งจุงไอ้ต้องประเทศกันตัวเนี่ยตีแบบปันดังไงแบบพวกอบาเต็งกุยบอดเชิงแบบปันดังไงน้อมเนี่ยเถอะเราตัวเนี่ยตีชูนายดำเส้นใบเต้มาได้ก็ปากกายก่อนมาเอากระตุยกวาดมาตามพี่น้องปู่ข้ามาว่าไงแต่กันตัวเนี่ยตีในกลายนั้นกระตุยในกลายนั้นหายมาได้ก็ประสบก็เชิงมาเอาแต่กันตัวเนี่ยตีผมไม่ปอนเรียนเนี่ยแต่กันมันเนี่ยไอ้ไงถั่วถอนสมบัติยังไงกระตุยจะรอใส่ยามาเปรียบเทียบหนึ่งเทียบอันนี้คือการเปิดเหมือนประเด็จเตบาทลูกไซทีวีรัฐสมแต่ปปันนังไงนังแอดเตพ้องไอ้ลูเนี่ยสครักเกถือกาเลยเหมือนกับเตียวกาแฟเลยนะกินถือแต่ดาวเลงดาวไอ้พ่อลูกไซทีวีรัฐโดยเฉพาะสมไปจับแต่ปัญหาสมคันใจอย่าไปโต้ดาวบอมป์ปมเชื่อปลอกไม้แต่ออกเนี่ยเหมือนบอมป์ปมฮอตเต้เข้มเนี่ยฮอตเต้ปนตายเข้มสกจัดฮอตจ่อดำใบหนึ่งจะทั่วรำบอมป์ปมเอาเงือบต้องออกเนี่ยเข้มมันจะมีมันจะสมไปแต่เข้มยิ่งแต่ได้ที่เข้มสมไอ้ดำแมนยอมใจเลงเต้ยังทายดำประเทศแบบเพลงใบตองเข้มหนุ่มโจ้ตัวเล็กอยู่มวยป้าอาหนึ่งมือพี่เธอไอ้ไม่บางเข้มเขียนไอ้เขียนแต่ป้าปอลดอกเข้มติดกลัวสายมาปุ๋ยอันนี้จองเยอะอ่างขนองเขียนป้าปอลเล่นมาปุ๋ยบอมจ๋าโจ้ตัวเลื่อนไอ้เธอบาปอังสำลับอังกลัวสายถึงปุ๋ยต้องอ๋ออันนั้นความมีภาษาเหมือนคำท้าด้วยนะบางปูนเอาลงเฮ้ยพระธิดาเออกรมการเงินต้องมันจะได้ความมีภาษาจังอ้อจังมันอ่างเฮียนออกคลาดหายมวยเทียดโดยขอดคล้องก็ไปเลยให้ก็ไปเลยนี่มันจะสมเกจุยนะเอาเลยเกจุยช่วยเสบาเกจุยโดยฉะนั้นบางปูนเชี่ยวกะต่อสตูต้องออกเนี่ยรวมจมูกเนี่ยบางปูนให้ก็มีเถ้าอันนี้บานถึงยีมวัดได้สามเหมือนเอาแต่ไอ้ดำประเทศลูกบักไอ้คำโจมึงบักคำโจสามเมืองโจเต้โจเต้มั่งให้รู้เรื่องใบพาสปอร์ตโจมดังไงดังเข้มดังเทมไอ้เจ้าฮ่าผมหาใบพาสปอร์ตไม่โจมมีแต่ไอ้ดำประเทศตามกับป้าฮอร์มวยเสียนะลดจบชัดโยมอีกหลายนามวยเจ้านะอันหนึ่งจังบาดอันนี้สมยีบรรทุกปัญญาการเท่เข้มจังเลยยื่นก้มคลาดเวียเต้แต่วิคลาดพวกคลาดบัตรทบสมบัติเวียกลัวซาเวียตะโกนทนเทียนบอกวิสมบัติหน้าบางพ่อนเลยเวียรับสปอนเลียนในกลายสกุบไอจางทางอ้อมนั่งเฮ้ยยังเอาเขียนมาเมียนไอเทมเมียนตะโกนเมียนตะโกนปีตาหันใจอีตาเมียนใส่เทียนพวกมันได้สลับบัตรเอาหายโดยใช้เมียนไอเมียนเมียดามวยได้เมียดานึงนะเมียดาเกียรติขมายมาได้เจอมาได้เกิดกำนัดก็บานใจทานปนแต่เมียตามวยเตี้ยแต่ตอนกำนัดเอาเยื่อรวนเนื้อเนาะจากใดขมาเนื้อเมียนจังบานยังต่อตัวกาปีโจเตอร์โจเตอร์รุมดอกเมียตาเราบอกยังต่ออักเนี้ยดำใบอ้อยพับปีปัวอาเดริชานโยปฏิขมาโยเมียตาเราบอกยังโยต่ออ้อยเธอกิจเกนเนาะบาดออกคนชานตุสัยทีวีรัฐกรมอ้อยเยชานตุกไงกล่าวเตี้ยบาดออกคนชานสมตุบาด